진짜 씨 못 해먹겠네. 더러워서 못 해먹겠다고요. 못 알아들어요? 아 맞다. 귀가 좀 안 좋으시지. 그러게 평소에 남의 말을 좀 잘 들으시지 그러셨어요. 그렇게 귀가 어두워서 어디 국장 자리까지 올라가겠어요? 그리고 저 호피문이 아닙니다. 호정희! 남의 귀한 이름 그렇게 함부로 부르지 말라고요. 호피문에는 입은 적도 없는데 호피문이라고 부르고 있어요. 욕하지 마! 나도 엄마 아빠 있고 존중받아야 될 사람이야. 여기저기 기웃거리는 당신이랑은 차원이 다른 사람이라고. 그러니까 적당히 해. 적당히. 안 그래도 그러려고 했어. 당신 같은 깔미에 감다디에 물음표 살인마 꼰대 꾹꾹꾹 밑에서 일하는 거 존나 개킹받거든? 당신 지금 실수하는 거야. 아 맞다. 그리고 내가 이건 꼭 얘기해주고 싶었는데 당신 입냄새 존나 많이 나. 위나 장이나 뭐 어디 안 좋은 거 아니야? 가서 내시경을 받든지 혓바닥 백들을 닦아내든지 치실을 하든지 관리 좀 해. 관리 좀. 알았어? 속이 다 시원하네. 내가 이걸 여태껏 어떻게 참았나 몰라.